현대자동차 그랜저 XG 순정 리모컨 수리 진행합니다. 이렇게 테이프로 다 붙어져 있었고요. 고장 증상은 버튼이 잘 안 눌리고 가까이 가야 동작하고 케이스 망가지고 케이스 교체, 스위치 교체, 신형 리모컨이 리모컨 교체는 불가능하다고 보시면 되고요. 그냥 케이스나 이런 것들 교체해서 쓰시는 경우들이 있는데 케이스도 이 제품 같은 경우는 나오질 않아서 일단 수리만 진행을 해 보겠습니다. 다행히 케이스는 가지고 있는 게 있어서 케이스 교환까지는 가능할 것 같습니다. 케이스 먼저 잠깐 확인을 하고요. 이게 순정 케이스일 것 같은데 순정 케이스가 제거가 이게 같은 모양에도 여러 가지가 있어서 이거 순정 케이스 맞네요. 순정 케이스 지금 구하기가 어려울 거예요. 제가 갖고 있던 재고 사놨던 재고인데 부품 번호가 9543C3901 이렇게 해서 현대자동차 순정 케이스로 나왔던 건데 지금은 구하기가 쉽지가 않을 것 같네요. 일단은 케이스도 있으니까 걸려서 배터리도 새걸로 교체를 하도록 하겠습니다. 일단 스위치 먼저 교체를 해보죠. 스위치는 스위치는 다 털어냈고요. 납도 좀 걷어내고 자 걷어냈고 세척을 먼저 좀 세척을 하고요. 뒤쪽 단자도 많이 까져 있었는데 제가 요 전에 어느 정도 보강을 해놨어요. 이거는 배관해놨고 스위치 교환은 자 버려버리고 스위치 새 걸로 스위치를 교환해 보겠습니다. 스위치 같은 경우는 수명이 있어요. 그래서 소모성 부품으로 생각하시면 돼요. 많이 눌리면 횟수 1000번이면 1000번, 1000번이면 1000번 이런 횟수가 있는데 횟수가 다하면 망가지고 너무 사용을 오래 안 해도 망가집니다. 그래서 스위치에 망가지는 유형은 대략적으로 두 가지 정도로 나뉘죠. 눌리거나 눌렀는데 눌리지 않는 분량과 안 눌렀는데도 눌리는 분량 두 가지 정도로 대략 간단하죠. 안 눌려도 분량. 근데 제일 찾기 힘든 게 안 눌렀는데 혼자 눌리는 분량인데 이런 거는 테스터기나 이런 걸로 체크가 되질 않고 실제로 증상이 나올 때 오실로스코프로 스코프 있죠. 이쪽에 있는 오실로스코프로 확인을 하게 되면 약간의 떨림이 있죠. 그러니까 원래 프롭이 되어져 있어야 되는데 프롭된 상태가 떨어져 가지고 안 눌렀는데도 눌리는 정도까지 떨어지는 경우들이 생겨요. 그렇게 되면
이상한 증상들이 많이 발생을 하죠. 문이 혼자 열렸다 닫히거나 시동이 혼자 걸린다거나, 또 버튼이 두 개가 같이 눌리는 경우는 뭐 프로그램 수정이 되거나 기능이 설정되어 있지 않던 기능이 동작이 되거나 여러 가지 증상이 있을 수 있어요. 그래서 이상 증상을 많이 경험해 보신 분들, 그러니까 저 같은 경우는 이제 뭐 어느 회사에 어떤 리모컨을 했을 때 어떤 기능이 갑자기 설정이 됐다 그러면 그런 것들과 눌리지 않았는데 혼자 사이렌이 온다거나 혼자 시동이 걸린다거나 이런 증상들을 대략 들었을 때 예측을 해서 스위치 같은 경우 그런 거는 교환을 해드리고 있습니다. 그래야지 두 번 보내시는 일이 없으니까. 스위치도 이렇게 계속 납땜을 여러 번 하는 이유는 다른 게 없어요. 스위치가 PCB에서 떨어져 있으면, 떠 있으면, 밀착되지 않고 떠 있으면 그냥 혼자 눌리는 경우들이 생기기 때문에 밀착시키기 위해서 여러 번 저기를 했고요. 스위치는 지금 이거 보신 바와 같이 스위치는 다 교체를 해드렸고, 케이스 교환해 드려야죠. 케이스 신규 새 케이스입니다. 새 케이스인데 그리고 스프링이 이렇게 껴지게 되고요. 하나가 빠졌네. 이렇게 껴지게 됩니다. 이렇게 보시면 기존 케이스도 이렇게 껴있죠. 빼버리고, 자, 건전지도 새걸로, 아이고 이게 새거가 아니고 새 건전지로 끼우고 테스트, 간이 테스트 먼저 해보면 들어오죠. 출력도 올라가고. 자, 그러면 이쪽에다 끼워서 이대로 넣어주기만 하면, 케이스만 덮어주면 수리가 완료되죠. 출력도 정상인데 네, 다 교체됐고요. 원래 가죽끈 있던 대로 가죽끈과 고리 이렇게 걸어서 접히면 됩니다. 이렇게 핀을 꽂아주고 뒤에 꽂은 다음에 이거 눌러줘야 되는데, 누르는 거는 펀치로 해야 되는데 그냥 간이로 합니다. 여기 제가 이걸 누르기 위해서 만들어서 공구를 따로 만들었어요. 그래서 여기 홈이 파여 있죠. 이쪽 반대편에도 홈이 동그랗게 파여 있습니다. 이렇게. 그래서 요거를 눌러주게 되면 잡아서 이거 눌러주면 위에는 깨끗한데 뒤쪽은 살짝 남아요. 이렇게 자국이 살짝 남는데 이렇게 깨끗하게 찝히도록. 자, 순정 리모컨이고 새 리모컨하고 똑같습니다. 그냥 뒤에 이런 라벨 스티커만 없고, 네. 지금 길게 누르면 트렁크, 잠김, 열림. 자, 이렇게 한번 보이실 거예요. 이렇게 옆에서 이게 출력이 실리는 거고, 무선 출력이 나오면서 위아래 찌글찌글하게 보여지는 부분은 데이터가 실리는 거예요. 데이터가 안 실리면 요거처럼 47.7로 그냥 출력을 주면 여기서 데이터를 또 빼게 되면
데이터 지금 넣었는데 데이터를 빼게 되면 47.7메가의 AM 주파수, FM 주파수 10Hz를 스위치가 안 나오는구나. 이렇게 지금 데이터가 실리는 것도 AM 주파수, FM 주파수 이게 Hz에서 1000Hz로 바꾸면 보이죠. 확실하게 보이죠. 이렇게 커지고 작아지고. 영상에는 안 보이네요. 영상에는 안 보여지는데 이렇게 보이네요. 요거 줄만 나오죠. 이렇게 해서 보면 얇게 줄만 있다가 데이터를 주면 이렇게 데이터가 실립니다. 네, 지금 일단 데이터를 끄고 리모컨을 눌렀을 때 리모컨의 고유 데이터와 주파수 출력을 이렇게 나오게끔 테스트를 할 수 있어요. 네, 스펙트럼으로 다 확인을 출력 나오는 것과 레벨까지 확인을 해드렸고 리모컨 스위치 전체 교환, 케이스 교환까지 다 마무리 했습니다. 예, 순정 HG 그랜저, XG 그랜저죠. XG 그랜저 순정 리모컨 수리 완료 해드렸습니다.